ก็ฟังธรรมจักหน่อยหนึ่ง เฮ็ดโตสบายเบิ่ง เอาจิตเบิ่ง เอาปัญญาเบิ่ง คือยังเฮาคือย่างเข้าไปในที่มืดนั่น เบิ่งกาย เบิ่งจิตเจ้าของ เบิ่งสองอย่าง เบิ่งรูปกับเบิ่งนามน่ะ เบิ่งเฮาอยากได้บุญ คือเฮาใส่บาตรปุ๊บ สาธุเด้อ ขอให้ผู้ข้า บุญกุศลอันใดที่พระคุณเจ้าได้มองเห็น ก็ขอให้ผู้ข้าได้มีส่วนบุญในส่วนนั้นเถิด ก็ใส่จั่งซั้น บ่แม่นว่าผู้ข้าถืกเลขหลายๆ ผู้ข้าอยู่ดีมีแฮง มันก็เป็นคำอธิษฐาน คำว่าที่คิดไปซื่อๆดอก แต่ว่าเพิ่นบอกว่า ไอ้ที่มันถืกจริงๆ เพิ่นว่าคุณอันใด หรือว่ากุศลความฉลาดนั่นล่ะ คันเพิ่นมีแล้วก็ขอให้เฮามีนำ หรือว่าเพิ่น คือมันเป็นความมุทิตาตัวหนึ่ง เพิ่นว่าชื่นชม ชื่นชมยินดีไป คือเพิ่นมีน่ะนะ เพิ่นฮ่างมีดีได้ โอ้ มันคือร่ำคือรวย คือสะดวกสำบายแท้น้อ นั่นนะ โอ้ สาธุเด้อ ผู้ข้าได้มีจักหน่อยแหน่ พอได้แก้ขัด ก็จั่งซั้นนะ มันก็ความคิดของคนนั่นล่ะ ปุถุชนธรรมดาทั่วๆไป มันก็สามารถไอ้ระลึกอธิษฐานได้ บางทีมันก็ซ่อยได้ บ่แม่นซ่อยบ่ได้ ตัวหลักๆก็คือซ่อยภายในได้ คือเว้าให้มันม่วนในใจเฮา แล้วใจเฮาก็สิดึงขึ้นมาใส่ได้ อย่างว่าอาตมาก็ได้เข้าไปอ่านเบิ่งในเรื่องของสุขุมาลชาติ พระพุทธเจ้าเพิ่นเว้าเรื่องความสุขสู่ฟัง ความสุขนี่มีพราหมณ์เข้าไปถามเพิ่นนั่นนะว่า โอ้ย ผู้ใดนี่มีความสุขกว่ากันน่ะนะ พระพุทธเจ้านั่งอยู่นี่หมดมื้อ จักแม่นทุกข์แม่นยากอิหยัง นั่งหลับตาน่ะนะ บ่เห็น บัดญาติโยมเข้ามาน่ะ มานั่งน่ะ มาอุกอังสง่าหยาแท้น่ะนะ บัดพระสงฆ์องค์พระเจ้าเพิ่นอยู่วัดอยู่วา เพิ่นนั่งสมาธิ เพิ่นก็อยู่เฝ้าได้น่ะนะ อยู่วัดอยู่วาบ่มีหยังได้น่ะนะ ให้เฮามาเว้า ผู้เฒ่าเก่าเฮาสอนไว้นี่ สอนไว้ว่า 7 มื้อเลี้ยงหลานเลี้ยงลูก เพิ่นว่า มื้อวันที่ 8 มาปลูกศีลปลูกทานปลูกนิพพานไปทางหน้า เพิ่นว่า มันแม่นความเพิ่นเด้เนาะ เพิ่นจั่งว่า สู่คนสู่กินข้าวภาษาซั่งมาต่าง สู่คนสู่อาบน้ำซั่งมาเกี้ยงลื่นกัน สู่คนสู่กินทานสร้างบุญผลาซั่งบ่มาซอย แนวเฮ็ดอยู่ใจๆ แนวสิได้ซั่งบ่มี แนวเพิ่นเว้าไว้ เฮ็ดอยู่บ่ถืกบ่แม่น บางทีก็เฮ็ดได้อยู่ เฮ็ด ฝึกเอา อันใดมันสิได้ความสงบ ความระงับ ความสะอาด ความสงบ ความสะอาด ความสว่างกับจิตกับใจ เฮาก็มาฝึก จั่งพระพุทธเจ้าเพิ่นเว้าในเรื่องสุขุมาลชาติ เพิ่นบอกว่า โอ้ย ความสะดวกสำบายทางกายนี่ ข้อยมีมาก่อนเจ้าแล้ว ข้อยเป็นลูกเจ้าฟ้าพระมหากษัตริย์ พ่อแม่ปลูกบ้านให้อยู่สามฤดูพุ้น ฤดูร้อน ฤดูหนาว ฤดูฝนก็อยู่ บ่ต้องลงไปหาเหยียบขี้ตม ขี้ดิน ขี้ดอนก็ได้ ให้เขาหามไปใส่ตะเลียงเลยก็ได้ แม่นบ่ มีคนใช้อยู่ตั้ง 40,000 คน แล้วแต่สิใช้มันจั่งใดก็ได้ตั๊ว แม่นบ่ มันก็อยู่สะดวกสบาย แต่ตอนนั้นมันเป็นความสะดวกความสบาย บ่แม่นความสุข ความสุขก็บ้างก็แม่นอยู่ แต่ว่าก็บ่ทันได้ถึงที่สุด เพิ่นว่า ความสุขที่แท้จริงก็คือการบรรพชา การออกบวช การสละออกมาเบิด คือจั่งญาติโยมออกมาจั่งซี้ล่ะ มาฝึกมาเป็นเนกขัมมะ มาออกบวช ถือบวชนั่นล่ะ บ้านเฮาก็ออก เขาเอิ้นพ่อออกแม่ออก ถ้าภาษาอีสานบ้านเฮาเอิ้นพ่อออกแม่ออก วันพระพากันหยุดนำแหน่ พากันเฮ็ดคักหลาย เฮ็ดแล้วคือจั่งเครื่องยนต์กลไกจั่งซี้ล่ะ เฮามาใช้มัน โอ้ย อันสตาร์ทบ่ติดจักเทื่อนี่ก็ลองเบิ่งเถาะไว้เนาะ อันมันบ่พัง คนคือกัน ต้องมีมื้อพักมื้อผ่อนแหน่ เพิ่นว่า 7 มื้อ มื้อที่ 8 ก็รู้จักพักแหน่แม่ล่ะนี่ แต่น่าสิเอาจักอันเอง หาแต่จำความได้พุ้น เฒ่าจนปานนี้ ถามว่ามีหลายปานใดหรอ บ่มี ยังขาดอยู่ ยังว่าอยู่ จักยามใดสิพอว่าเนาะ เอาเบิ่งคักๆ แล้วเฮาก็เบิ่งพิจารณาเบิ่ง เฮ็ด 7 มื้อ พัก 8 มื้อ พักมื้อหนึ่งก็พอละ เฮ็ดไว้ คือจั่งเพิ่นมาเฮ็ดไว้ ซุมื้อนี่เพิ่นยังเฮ็ด 5 มื้อตั๊ว เฮ็ด 5 มื้อให้พัก 2 มื้อ แต่ปานนั้นยังบ่อยากพออยู่คนเนาะ แม่นบ่ เพื่อหยัง เพื่อให้เพิ่นว่า เพิ่นบอกไว้นี่ แม่นหยัง ให้ชีวิตเฮามีอายุมั่นขวัญยืน อายุ วรรณะ สุขะ พละ บ่แม่นติ เฮาอยากได้ปฏิภาณ บ่แม่นติ ปัญญาเฮา ฮาบ่พักตามเพิ่นเว้าเพิ่นว่าเด้ โบราณอาจารย์ หรือว่านักปราชญ์ชาติบัณฑิตเพิ่นก็บอกไว้ แต่เฮาบ่อยากเฮ็ดนำทำตามนี่ หาบัดนี้ก็มีแต่ว่าบ่ว่า อันนี้ก็บ่ว่า อันนั้นก็บ่ว่า มันก็เลยบอกคือยังว่าบ่พอหางน่ะนะ เฮาเฮ็ดหยังคือกันน่ะ คือยังพาสวดว่างั้นน่ะ อภิณหปัจจเวกขณ์ แม่นบ่ เรามีความแก่ แม่นบ่ล่ะ เรามีความเจ็บ เรามีความตาย คันว่าตาย เฮาก็สิตาย บ่แม่นว่าแต่ผู้อื่นตายเด้ เฮาก็ต้องตายนำกัน แล้วก็เฮาก็สิบ่ได้ เฮาก็สิพลัดพรากจากสิ่งที่ ทุกสิ่งทุกอย่างนั่นน่ะ คือเฮาบ่ได้ดังความปรารถนา ความตั้งจิตตั้งใจ มันบ่ได้ทุกเบิดน่ะนะ ถ้าได้ทุกสิ่งที่เราคิด ชีวิตนี้จะหอบไปไหนหมด แม่นบ่ เพิ่นก็บอกไว้อยู่เด้ มันก็ถืกของเพิ่น แล้วก็เฮามีกรรมเป็นของของตน มีกรรมเป็นผู้ให้ผล มีกรรมเป็นพ่อพันธุ์ สืบต่อหน่อต่อแนวมา เฮาก็มาฝึกเอานั่นล่ะ ยาย เฮ็ดทานศีลภาวนาเฮานี่ เรื่องมันบ่ยากบ่ง่าย แต่ก็ต้องฝึก ฝึกให้มันเป็น ให้มันเข้าถึงนั่นล่ะ ฝึกเป็นนี่ฝึกยากอยู่เด้ ฮู้อยู่ แต่บ่เป็น ส่วนใหญ่แล้วฮู้แล้วก็บ่เห็น บางคนฮู้อยู่บ่เห็น แต่ว่าบ่เป็นพร้อม ตัวหลักๆ คือบ่เป็นน่ะ เป็นยาก คือเฮ็ดบ้านเฮาเฮ็ดปลาแดกน่ะนะ เฮ็ดปลาร้าน่ะนะ แม่นบ่ยาย เพิ่นละคนเฮ็ดเน่านี่เนาะ ก็ลองเบิ่งเถอะล่ะ บ่พอเกลือ เฮาเฮ็ดนี่ คันเฮ็ดถูกต้องอีหลีนี่ เฮาเฮ็ดความสุขอีหลีนี่ มันสิแผ่ไปคือจั่งเกลือนี่แม่ยาย เฮาเอียบปลาแม่นบ่ล่ะ เอาเกลือใส่ปลานี่ ต้องใส่มันพอดีเด้ แม่นบ่ ส่ำใดพอดี มันก็ต้องมีการเรียนรู้ฝึกหัด คันเฮาบ่ฝึกหัดนี่ หลักการเรียนสุจิปุรินี่ มาฝึกกับปั๊บปั๊บเปิ๊บเปิ๊บก็เห็นอยู่ตั๊ว เห็นในบ้านเฮาก็มีตั๊ว ตำหน้าตำหลัง เห็นบ่ แต่ขนาดเฮาอยู่นี่ เฮาก็หลงหน้าลืมหลังอยู่ วางของไว้ กูวางไว้นี่ จักไปไสว่า บักเด้มึงยากของกู มันยังว่าอยู่ อันนั้นเสื้อผ้ามัดหัวยังย่างอ้อมบ้านอ้อมเฮือนอยู่ บ่ว่าแต่เอียงก็ผ้าเช็ดเอียงเพิ่นพาดไว้บ่านี่แหม มันหลงหน้าลืมหลังของเฒ่ามาเนาะ เฮาก็มาฝึกคือส่ำนี่ล่ะยาย คันเฮาเฮ็ดเฮามันม่วน มันสิม่วน มันสิได้บุญได้กุศลเกิดขึ้นมาเด้ เฮาสิบ่ค่อยทุกข์กับจิตกับใจกับความคิดของเฮา มันสิฝึกเป็น เฮาสิมีความสุขกับการอยู่การเป็นของเฮา คำว่าสุขุมาลชาตินี่ การเกิดมา ชาติปุณปุณัง การเกิดมาเป็นทุกข์ร่ำไปนี่ การเกิดบ่อยๆเป็นทุกข์ร่ำไปนี่ เพิ่นสิบอกไว้ เฮาก็ยังมาฝึกอยู่บ่เซา เฮ็ด คันเฮาบ่ฝึกหัดพัฒนานี่ มันก็บ่ประเสริฐได้ดอกคน ทันโต เสฏโฐ มนุสเสสุ เพิ่นบอกไว้ มนุษย์เฮานี่ขาดการฝึกการข่มน่ะ จบเลย ก็เฮ็ดไปตามอารมณ์ คิดอยากเฮ็ดหยังก็เฮ็ดหยัง คือมันปัญหาอยู่นำบ้านนำเมืองเฮาจั่งซี้ล่ะ คิดอยากฆ่าก็ฆ่าโลด คิดอยากด่าก็ด่าโลด ผิดกันอยู่บ่นั่น เดือดร้อนอยู่ซั่นล่ะ ก็ตกนรกก็คุ้มน้อยคุ้มใหญ่ก็พอปานนั้นล่ะ แม่นบ่ล่ะ บางทีก็มีหยังนี่แหล้ว คือยังอยู่วัดนี่แหล้ว หมานี่แหล้ว มากัดหนังสือนี่ก็ส่ำนี่ก็คุ้มน้อยๆ ซ่างมันอยู่ มาทำลายสิ่งของเฮาดูแลบ่ เก็บบ่เมี้ยนบ่ได้ เนาะ เขาไว้ในห้อง มันบ่เมี้ยน ปกติมันอยู่นี่มันก็บ่เคยมีหยังนะ เอาไว้ เอาไว้เหมาะอยู่ว่า เอาหยังปกไว้ แต่ปานนั้นมันก็ก้นมา มันหาบ่อนนอนมันเนาะ มันก็สิว่าบ่หนี นอนทับคือสิมีแฮงนั่นนะ มันก็หาวิธีเฮ็ด เฮาก็คือกันน่ะ เฮ็ดหยัง นั่นล่ะ การใช้ชีวิตเฮา วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ เฮาต้องเตือนเฮาได้เด้ เฮามาเบิ่ง มาอ่านความคิด มาเบิ่งความคิด มาเบิ่งจิตมันทำงานน่ะนะ มาเบิ่งกายเบิ่งจิตเฮานี่ล่ะ เวลาเฮามาเฮ็ดบุญเฮ็ดทาน มาฝึกเบิ่ง คันบ่มีผู้มาเว้ามาเตือนสู่เฮาฟัง เฮาพาเฮาเฮ็ดเฮาทำ มันก็บ่อยากเฮ็ดเด้ อยู่เฮือนก็ได้ เฮ็ดไปตามใจ คืออยากเฮ็ดหยังก็เฮ็ดนั่นนะ อยู่เฮือนก็ได้ บางทีก็อยู่มืดมื้อจนค่ำซื่อๆ บ่ได้มีสติในความรู้สึกนึกคิดหยังพอเท่าใดเด้ แม่นบ่แม่บ้าน ห่าลางเทื่อ โอ้ย มานั่งแกล้ง มันยังว่าอยู่ นอนบ่เมีย โอ้ย มานั่งแกล้ง มันยังว่า ลืมคาวไป แล้วก็ต้องสวดมนต์ ต้องนั่งสมาธิ บ่ว่าจักเทื่อเด้ ต้องเตือนจั่งซี้เด้ ก็นั่นเพิ่นจั่งว่าให้เฮาพักนำแหน่ แปดมื้อพากันมาเฮ็ด ฝึกหัดพัฒนา เล็กๆน้อยๆนี่ครับ เพิ่นว่าช้างวิ่งหูงูแลบลิ้นนั่นน่ะ ความคิดของมนุษย์เฮานี่ทุกข์ที่สุดนี่ เพิ่นว่าลัดนิ้วมือหนึ่งนี่เป็นดีดปั๊กๆนี่ เนี่ย แค่แป๊บเดียวเท่านั้นน่ะ กระทบแป๊บเดียวนี่ ขึ้นทันทีเลย คันเฮาบ่มีสติมากั้นไว้ จบ หมดไปนำเรื่อง ไหลไปตามกระแสเลย ไปตามอารมณ์ของเฮาเลย เพิ่นว่าจิตเป็นนาย กายเป็นบ่าว บ่แม่นติยาย แต่ส่วนใหญ่น่ะมันบ่แม่นจั่งซั้นนี่ ตัณหาเป็นนาย แล้วแต่มันสิเจ้าจิกหัวเจ้าไปไส ไปว่าซั่น นั่งแกงเรื่องปานใดก็ไป ไปเฮ็ดต้องลอง ต้องลองว่าไป อ้าว ก็โมทนาบุญนำ มื้อละเล็กมื้อละน้อย พอได้ข้อคิดกันเนาะ ขอให้มีน้ำ ผู้ใดมีน้ำก็เอาน้ำมากรวดน้ำรับพร